దగ్గుమందు మత్తులో యువత భవిత చిత్తు. యూపీ కేంద్రంగా కోడిన్ మాఫియానంట సరిహద్దులు దాటి దందా, లక్షల సీసాలు సీజ్. ఇతర రాష్ట్రాలకు లింక్. తెలంగాణలో కోడిన్ అక్రమ విక్రయదారులపై కేసు నమోదు. కోడిన్ను మత్తు కోసం నిత్యం వాడితే అనారోగ్యమే, వైద్య నిపుణులు హెచ్చరిక. అన్ని రకాలుగా డ్రగ్స్ను ఏ రకంగా అమ్మన్నో ఏ రకంగా దొరకకుండా అమ్మద్దో వాళ్ళు ఎన్ని ప్రయత్నాలు చేయాలన్నా అన్ని ప్రయత్నాలు చేస్తారు. రేపు మంచినీటిలో కూడా మంచినీటిని తాగిరంటే అది మత్తు ఉంటుంది అందులో అని చెప్పేసి అంటే మంచినీటి బాటిల్లో కూడా మత్తు కలిపి అమ్మేటువంటి పరిస్థితులు ఏర్పడతా ఉన్నాయి, అమ్ముతూ ఉన్నారు కూడా. ఇంకా ఈ పరిస్థితిలో తెలంగాణలో కావచ్చు దేశంలో కావచ్చు యువత ఆగమవుతూ ఉన్నారు, మత్తుకు బానిసలు అవుతూ ఉన్నారు. మత్తును ఎప్పుడైతే ఇక్కడ నుండి తొలగించే ప్రయత్నం చేస్తారో, మత్తు నుండి బయట ఎప్పుడైతే మన ప్రజలు పడతారో, మన యువత పడుతుందో అప్పుడే రాష్ట్రం దేశం బాగుపడుతుంది. సాధారణంగా దగ్గు నివారణ కోసం వాడే కొన్ని సిరప్లు యువతను మత్తులో ముంచెత్తుతున్నాయి, వారి భవిష్యత్తును ఎందుకు పనికి రాకుండా చేస్తున్నాయి. చాలా కాలం ఉత్తరప్రదేశ్ కేంద్రంగా కొనసాగుతున్న ఈ కోడిన్ సిరప్ మాఫియా ఇప్పుడు దేశంలోని పలు రాష్ట్రాల్లోకి పాకి యువతను నిర్వీర్యం చేస్తుంది. చదువుకునే వయసులోనే కుర్రాళ్ళు రెక్కాడితే కానీ డొక్కాడని కూలీలు ఈ సిరప్ మత్తులో తులుతున్నారు. సాధారణంగా దగ్గు నివారణకు వాడే కోడిన్ సిరప్ ధర బహిరంగ మార్కెట్లో 120 నుంచి 180 వరకు ఉంటుంది. కానీ ఈ చీకటి వ్యాపారంలో ఒక్కో సీసా నుంచి తీసే షాట్ను చిన్న మోతాదు 40 నుంచి 60 దాకా అమ్ముతున్నారు. దీనికి అలవాటు పడ్డ వారి వల్ల ఒక్కో దుకాణంలో రాత్రికి రాత్రి 20 నుంచి 25 సీసాలు ఖాళీ అవుతున్నాయంటే పరిస్థితి ఎంత తీవ్రంగా ఉందో అర్థం చేసుకోవచ్చు. తాజాగా ఉత్తరప్రదేశ్లో అక్కడి పోలీసులు నార్కోటిక్ విభాగం అధికారులు చేసిన దాడుల్లో ఈ విషయం వెలుగులోకి వచ్చింది. ఇది కేవలం ఆ రాష్ట్రంలో ఒక నగరానికో ప్రాంతానికో పరిమితం కాలేదు. లక్నో నుంచి రాంచీ వరకు, పట్నం నుంచి బంగ్లాదేశ్ సరిహద్దుల వరకు ఈ మత్తు సామ్రాజ్యం విస్తరించినట్లు అక్కడి అధికారులు గుర్తించారు. కోడిన్ సరఫరా ఎలా చేయాలనే విషయంలో ఈ ముఠాలు ఒక పక్కా నెట్వర్క్ ఏర్పాటు చేసుకున్నాయి. అందులో భాగంగా అవి నకిలీ కంపెనీలను సైతం ఏర్పాటు చేస్తున్నట్లు గుర్తించాయి. కేవలం కాగితాల మీద ఉండే ఆయా షెల్ కంపెనీల పేర్లతో వారు లక్షల సంఖ్యలో సిరప్ బాటిల్ కొనుగోలు చేసి అమ్మి సొమ్ము చేసుకుంటున్నారు. హిమాచల్ ప్రదేశ్, ఉత్తరాఖండ్, హర్యానాలోని ఫ్యాక్టరీలలో ఈ దగ్గు తయారీ అవుతుందని అక్కడ నుంచే ఈ మందులు బయలుదేరుతున్నట్లు 10వ పేజీలో ఉందంట. ఎంత దారుణము! దేన్ని వదులుతలేరు. ఏడ వాళ్ళకు వీలు దొరికితే, ఏడ వాళ్ళకు వెసులుబాటు కనిపిస్తే, ఏడ అవకాశం కనిపిస్తే ఆడవాళ్ళు దూరిపోతూ ఉన్నారు. ప్రజలను మత్తులో ముంచుతూ ఉన్నారు, ఆగం చేస్తూ ఉన్నారు, ప్రజల భవిష్యత్తును నీరుగారుస్తూ ఉన్నారు, యువత పిచ్చోళ్ళని చేస్తూ ఉన్నారు. యువతను గుర్తించారు. యూపీ, బీహార్, బెంగాల్ మీదుగా చివరకు బంగ్లాదేశ్ సరిహద్దులకు చేరుతున్నట్లు తేల్చారు. కోడిన్ల వైద్యపరంగా ఆమోదం ఉంది. దశాబ్దాల వైద్యులు దీనిని తీవ్ర దగ్గు శస్త్రచికిత్స అనంతరం నొప్పులకు సూచిస్తున్నారు. దీనిని షెడ్యూల్ హెచ్ ఔషధంగా వర్గీకరించారు. డ్రగ్ అండ్ కాస్మెటిక్స్ యాక్ట్ ప్రకారం ఈ విభాగంలో ఉన్న మందులను ప్రభుత్వం గుర్తింపు ఉన్న వైద్యుడు ఇచ్చిన ప్రిస్క్రిప్షన్ లేకుండా విక్రయించకూడదు. మందుల కొనుగోలు చేసిన వారికి రసీదు ఇవ్వాలి. ఎవరికి విక్రయించారో రిజిస్టర్లో నమోదు చేయాలి. కానీ ఈ నిబంధనలు ఎక్కడ అమలు కావడం లేదు. యూపీతో పాటు బీహార్, బెంగాల్, అస్సాం, త్రిపుర మీదుగా బంగ్లాదేశ్ సరిహద్దులకు ఇటు పంజాబ్, హర్యానా వరకు రాకెట్ విస్తరించిందని చెప్తున్నారు. 5 సార్లు చేతులు మారి సిరప్ మత్తు రాకెట్ను నిర్వాహకులు పకడ్బందీగా నిర్వహిస్తున్నారంట. ఎంత పకడ్బందీ అంటే దొంగతనం చేసడానికి 100 మార్గాలు దొరుకుతున్నాయి, కానీ దాన్ని దొరకబెట్టడానికి, దాన్ని నివారించడానికి మాత్రం మార్గాలు దొరుకుతలేవు. హోల్సేల్ నుంచి రీటైల్కు తెరిచేలోపు 5 సార్లు చేతులు మారుతున్నాయి. రెగ్యులర్గా అమ్మే దగ్గు మందుల విక్రయాలను ఓ రికార్డు నమోదు చేసుకున్నాక అక్రమంగా విక్రయించే వాటి కోసం మరో రికార్డును వినియోగిస్తున్నట్లు యూపీ పోలీసులు, నార్కోటిక్ కంట్రోల్ బ్యూరో, ఎన్ఫోర్స్మెంట్ డైరెక్టర్లు జరిపిన దాడుల్లో వెల్లడైంది. తనిఖీల్లో సుమారు 3.5 లక్షల బాటిళ్లను సీజ్ చేశామని, వాటి విలువ దాదాపు 3.5 కోట్లని అధికారులు వెల్లడించారు. వారణాసికి చెందిన శుభం జైస్వాల్ అనే వ్యక్తి ఈ రాకెట్ను కింగ్ పిన్ అని తేలింది. ఇతడు ప్రస్తుతం విదేశాలకు పారిపోయినట్లు గుర్తించారు. ప్రభుత్వం, పోలీసులు ఎన్ని దాడులు చేసినా ఫార్మా రంగంలోని లోపాలను అడ్డుపెట్టుకొని ఈ మత్తు రాకెట్ ఇంకా తన కోరలు చేస్తూనే ఉందని
తనకోరలు చేస్తుందే ఉందని ఇకనైనా కఠిన చర్యలు తీసుకోకపోతే భావి భారత పౌరుల మత్తు ఊబిలో కూరుకుపోయే ప్రమాదం ఉంది. తెలంగాణలో ఉక్కుపాదం. రాష్ట్రంలో దగ్గుమందులను అక్రమంగా వినియోగించే వారిపై రాష్ట్ర ఔషధ నియంత్రణ మండలి కఠినంగా వ్యవహరిస్తుంది. అధికారులు ప్రతి నెల 1-2 సార్లు రాష్ట్ర వ్యాప్తంగా అన్ని మందు షాపుల్లో ఆకస్మిక తనిఖీలు చేస్తున్నారు. గత నెల హైదరాబాద్ నగరంలో మందుల దుకాణానికి చెందిన ఓ మహిళ కోడిన్ను అలవాటు పడిన వారిని గుర్తించి వారికి అక్రమంగా దాన్ని విక్రయించినట్లు గుర్తించారు. లోతుగా వివరించగా ఆమె భర్తకు ఫార్మా లైసెన్స్ ఉందని, దాంతో ఈ సిరప్లను తయారు చేస్తున్నారని గుర్తించి ఆ లైసెన్స్ను రద్దు చేసి కేసు నమోదు చేశారంట. ఎంత చిన్న చెప్తున్నారు ఈ ముచ్చట అంటే తెలంగాణ వ్యాప్తంగా నిత్యం తనిఖీలు చేపడుతున్నారు. మన దగ్గర కోడిని అక్రమంగా విక్రయించే పరిస్థితులు లేవు. 1-2 ఘటనల్లో లైసెన్స్ రద్దు చేశాం. మత్తును అలవాటు చేసే ఔషధాల విక్రయాల విషయంలో చాలా అప్రమత్తంతో ఉన్నాం. దగ్గు మందును కేవలం వైద్యుల సిఫారసు చేస్తేనే విక్రయించాలని మందుల దుకాణాల యాజమాన్యాలకు హెచ్చరించాం. రందన్ డైరెక్టర్ రాష్ట్ర ఔషధ నియంత్రణ విభాగం హైదరాబాద్ అంట. కోడిన్తో అనేక అనారోగ్య సమస్యలు అని చెప్పేసి వాళ్ళు చెప్తా ఉన్నారు. గాంధీ ఆసుపత్రి మాదల కిరణ్ మత్తుమందు వైద్యులు గాంధీ ఆసుపత్రి అని చెప్పి చూస్తూ ఉన్నాం. సరే, ఏదేమైనప్పటికీ దీనిపైన చర్యలు తీసుకోవాలి, కఠినంగా శిక్షించాలి. అంటే ఎట్లా ఉండాలంటే శిక్ష, మేము దొరికితే మా పరిస్థితి అంత భయంకరంగా ఉంటుందని చెప్పేసి భయం వాళ్ళకు పుట్టాలి. కానీ మేము చేసినా గింతే కదా, పోతాం మొత్తం బయటకు, పెద్ద ఇది దీనివల్ల కేసులు ఏం లేదని చెప్పేసి అనే కాడ ఉంటుంది. డబ్బు ఇస్తూ ఉన్నారు, న్యాయ వ్యవస్థలను మెయింటైన్ చేస్తూ ఉన్నారు, మేనేజ్ చేస్తూ ఉన్నారు, చివరకు వాళ్ళ పని వాళ్ళు చేసుకుంటూ ఉన్నారు.